ともと11時の飛行機だったんだけど遅延していて11時半、一番早くて11時半って言われて、もしかしたら私が乗り換えトランジットしないといけないんだけど、それに間に合わないかもしれないっていう。で間に合わなかったら、飛行機会社、航空会社が負担をしてくれるみたいなんだけど、一人ヨーロッパも初めてだからちょっとドキドキしてる。부품 규격이 맞지 않아 운항이 취소되었습니다. 해당 부품은 금일 도착 예정인 인바운드 항공편을 통해 도착할 예정입니다. 현재 여정 변경은 순차적으로 가능한 빠른 항공편을 및 향후 일정은 이메일 통해 순차적으로 안내드릴 예정이오니 확인해 주시기 바랍니다. 이용에 불편을 드려 대단히 죄송합니다. 지금 이후부터는 면세품 수거 및 출국 취소를 위한 절차를 진행할 예정입니다. 출국 취소가 완료된 후 가방을 찾고 호텔로 이동할 예정이니 현장 직원의 안내를 따라주시기 바랍니다. 감사합니다. でここでまさかの救世主が登場しました。彼女はフィンランド在住30年以上になる鬼になるんですけど、一瞬にしてみんなが彼女を中心に輪を作り、その話に耳を傾け始めました。あれほどピリピリしていた現場の空気がガラッと変わりました。でオンニーのアドバイスはこの後もずっと続くんですけど、要約するとフィンエアは最近、ストライキとか欠航っていう問題が結構多くて、申請しないと絶対にお金をもらえないので絶対にお金をもらおうっていう話でした。明日の3時、今日の3時の飛行機に変わって、今午前5時で、朝の11時半にシャトルが出るらしいです。私が今スマートフォンで撮影してるんだけど、理由がマイクロ SD カードを買い忘れちゃって、で隣にロッテマートがあるみたいなので、絶対そっちにあるので、明日の朝そのすぐ横行ってカードを買おうかなと思ってます。で遅延で長引きそうだなって思ったから、コンビニに行ってドリンクとあとクッキーを買ったんだけど、それをたまたまレシートもらってたから、それも請求できるみたいな、それめっちゃラッキーだなって思って、あとスリッパを買い忘れちゃったの、機内用の。でもここに来たことによってスリッパができたから、別に買う必要もなくなったなって。私もフィンランドに行く用事じゃなくて、最終目的の地のベルリンに行くあれでこう全部ドミノ倒しになっていけなくなっちゃって、みんなもうそれプリプリしてて怒ってって、でもわかんない、そんな気持ちは。システムのなんとかみたいに言ってたから、無理に動いてね、事故とかになったらもう取り返しつかないし、逆にね、いろいろ保証とかしてもらえると考えたら全然ラッキーだし、そこで今その現場で働いてる方は誰も悪い人なんていないから、なんか怒っても意味ないなって思って、日にちがね、ちょっと1日2日ぐらいちょっとなくなっちゃったのはちょっとあれだけど、それ以外で言ったら悪くない。帰った。嬉しい。다시 호텔에 들어가려고 합니다.
早めに着いちゃってあと20分ぐらいしたら開くみたいまだ他の航空会社그 3시 피네어 항공 네네네. 그게 아직 네. M이라고 M이 27일부터 나와 있는데 이거 2카운터인데요? 여기가 어디예요? 저도 2요, 2. 아 2로 변경됐어요? 아니요, 2로 나오고 있었어가지고 그거 M은 저녁 비행기 카운터예요. 2로 가셔야 돼요. 아 그렇구나 네. 감사합니다 네. 오! 잘못 봤네 잘못 봤다 누가 M이라고 그랬고 여기 사이트에도 M이라고 나와있어서 M인 줄 알았다 물어보기 잘했다 사람이 엄청 많다 어쩌지 혹시 그 트랜짓 하면서 가는 하룻밤 보내야 되는데 그 호텔도 여기가 부산인가? 가시면 네. 이메일이나 문자로 메시지로 링크 올 거거든요. 링크 들어가시면 호텔 예약하실 수 있어요. 아 직접 여기가 그냥 연결하는 게 아니라 제가 따로 거기서 선택하실 수 있어요. 호사 2시 40분 탑승 예정이시고 베를린 가시는 분들은 네. 보여드릴게요. 감사합니다. 이제 출국 심사까지 무사히 끝나서 스타벅스에 가서 마지막 말차 라테를 먹으면서 좀 할 일 하고ホテルの距離がさっきのとこが3分ってなんで外ね雪降ってるから寒いかなと思ったんだけど全部室内
嬉しい。これ一人いるんです。